নমস্কাৰ বন্ধু বান্ধৱীসকল, মই পুনৰবাৰ স্বাগতম জনাইছোঁ আপোনালোকক মোৰ ইউটিউব চেনেল জ্ঞানৰ জ্যোতিলৈ। মই আজিৰ ভিডিঅ'টোত লৈ আহিছোঁ আসাম ছেক্রেটেৰিয়েট ছাৰ্ভিচৰ প্ৰিভিয়াছ পেপাৰৰ কেইটামান অতি প্ৰয়োজনীয় প্ৰশ্নোত্তৰ। আমাৰ জ্ঞানৰ জ্যোতি ইউটিউব চেনেলৰ প্ৰতিটো ভিডিঅ'ৰ শেষত একোটাকৈ প্ৰশ্ন আপোনালোকলৈ আগবঢ়াওঁ, গতিকে আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে চাব। যোৱা ভিডিঅ'টোৰ শেষৰ প্ৰশ্নটো আছিল অসমীয়া সাহিত্যত উপন্যাস সম্ৰাট ৰূপে অভিহিত ঔপন্যাসিক গৰাকীৰ নাম। তাত চাৰিটা অপশ্যন দিয়া আছিল, সেইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে ৰজনীকান্ত বৰদলৈ। এই উত্তৰটো আমালৈ কমেণ্টত জনাইছে মৃন্ময় তালুকদাৰে। তেওঁলৈ জ্ঞানৰ জ্যোতি ইউটিউব চেনেলৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ। আগলৈও এনেদৰে কমেণ্টত উত্তৰসমূহ জনাই আমাক উৎসাহিত কৰিব বুলি আশা কৰিলোঁ। এতিয়া আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে, পিয়'ৰ ৱাটাৰ কেন বি অবটেইনড ফ্ৰম চি ৱাটাৰ বাই দ্য প্ৰচেছ অফ অপশ্যন এ ফিল্টাৰেশ্যন, অপশ্যন বি ডিষ্টিলেশ্যন, অপশ্যন চি ইভাপৰেশ্যন, অপশ্যন ডি ফ্ৰেকশ্যনেল ডিষ্টিলেশ্যন। এইকেইটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে পিয়'ৰ ৱাটাৰ কেন বি অবটেইনড ফ্ৰম চি ৱাটাৰ বাই দ্য প্ৰচেছ অফ অপশ্যন বি ইজ দ্য কাৰেক্ট অপশ্যন ডিষ্টিলেশ্যন। নেক্সট কুৱেশ্যনটো হৈছে, এন ইমেজ অফ ডেন্সিং গাৰ্ল ইজ ফাউণ্ড এট, এন ইমেজ অফ ডেন্সিং গাৰ্ল ইজ ফাউণ্ড এট অপশ্যন এ কালিবাংগান, অপশ্যন বি মহেঞ্জোদাৰো, অপশ্যন চি হৰপ্পা, অপশ্যন ডি ৰোপাৰ। এই চাৰিটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন বি, বি ইজ দ্য কাৰেক্ট অপশ্যন, এন ইমেজ অফ ডেন্সিং গাৰ্ল ইজ ফাউণ্ড এট মহেঞ্জোদাৰো, মহেঞ্জোদাৰোত পোৱা যায়। নেক্সট কুৱেশ্যনটো হৈছে, দ্য হৰপ্পান চিভিলাইজেশ্যন ৱাজ নন আৰিয়ান বিকজ অপশ্যন এ ইট হেড এন এগ্ৰিকালচাৰেল ইকনমি, অপশ্যন বি ইট ৱাজ আৰবান, অপশ্যন চি ইট এক্সটেণ্ডেড আপ টু দ্য নৰ্মাদা ভেলি, অপশ্যন ডি ইট হেড এ পিক্ট'গ্ৰাফিক স্ক্ৰিপ্ট। এই চাৰিটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন বি, দ্য হৰপ্পান চিভিলাইজেশ্যন ৱাজ নন আৰিয়ান বিকজ ইট ৱাজ আৰবান। নেক্সট কুৱেশ্যনটো হৈছে, দ্য ঋগ্বেদ কনচিষ্ট অফ অপশ্যন এ 1038 হিমছ, অপশ্যন বি 1028 হিমছ, অপশ্যন চি 1018 হিমছ, অপশ্যন ডি 1008 হিমছ। এইকেইটাৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন বি, বি ইজ দ্য কাৰেক্ট অপশ্যন, 1028 হিমছ ইজ দ্য কাৰেক্ট অপশ্যন। নেক্সট কুৱেশ্যনটো হৈছে, দ্য মুছলিম স্কলাৰ হু একম্পেনিড মহম্মদ অফ গজনি ৱাজ অপশ্যন এ আলবেৰুনি, অপশ্যন বি ইবন বাটুতা, অপশ্যন চি ফাৰিষ্টা, অপশ্যন ডি আমিৰ কাজমি। এইকেইটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন এ আলবেৰুনি। নেক্সট কুৱেশ্যনটো হৈছে, হুইচ চুলতান অফ দেলহি ব্ৰট দ্য অশোকাজ পিলাৰ টু দেলহি, হুইচ চুলতান অফ দেলহি ব্ৰট দ্য অশোকাজ পিলাৰ টু দেলহি, অপশ্যন এ কুতুবুদ্দিন আইবাক, অপশ্যন বি জালালুদ্দিন খিলজি, অপশ্যন চি ফিৰোজ শ্বাহ তুগলক, অপশ্যন ডি ইষ্ট ইণ্ডিয়া কোম্পানী। এই চাৰিটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন চি ফিৰোজ শ্বাহ তুগলক, চুলতান ফিৰোজ শ্বাহ তুগলক ব্ৰট দ্য অশোকাজ পিলাৰ টু দেলহি। নেক্সট কুৱেশ্যনটো হৈছে, দ্য অৰ্গেনাইজেশ্যন চেঞ্জ টু টাৰ্ণ দ্য কংগ্ৰেছ পাৰ্টি ইন টু এ ৰিয়েল মাছ পলিটিকেল পাৰ্টি ৱাজ মেড ফৰ দ্য ফাৰ্ষ্ট টাইম ইন, অপশ্যন এ 1916, অপশ্যন বি 1918, অপশ্যন চি 1920, অপশ্যন ডি 1930। এইকেইটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন ডি 1930। নেক্সট কুৱেশ্যনটো হৈছে, হুইচ অফ দ্য ট্ৰিবিউটেৰিজ অফ দ্য গংগা ছিষ্টেম ফ্ল'জ নৰ্থ
वर्ड्स। व्हिच ऑफ द ट्रिब्यूटरीज ऑफ द गंगा सिस्टम फ्लोज नॉर्थवर्ड्स? ऑप्शन ए कोसी, ऑप्शन बी सोन, ऑप्शन डी सॉरी ऑप्शन सी गैंगटॉक, ऑप्शन डी घाघरा। एक एटा ऑप्शनर भितर करेक्ट ऑप्शन तो हैछे ऑप्शन बी, बी इज द करेक्ट ऑप्शन सोन। नेक्स्ट क्वेश्चन तो हैछे हु ऑफ द फॉलोइंग इज द एग्जीक्यूटिव हेड ऑफ ए स्टेट? Who of the following is the executive head of a state? Option A, Chief Minister. Option B, Governor. Option C, Cabinet. Option D, President. ए गेट ऑप्शन अभी तक करेक्ट ऑप्शन तो है से ऑप्शन B, B is the correct option. Governor. Governor is the executive head of a state. Next question तो है से which of the following electromagnetic waves has the longest wavelength? Option A, ultraviolet. Option B, infrared. Option C, gamma rays. Option D, light rays. एक एट ऑप्शन अभी तक करेक्ट ऑप्शन तो है से ऑप्शन सी, gamma rays. Next question तो है से HTTP in computer refers to ऑप्शन ए हाइपरटेक्स्ट ट्रांसफर प्रोटोकॉल, ऑप्शन बी हाइपरटेक्स्ट ट्रांसफर प्रोसेस, ऑप्शन सी हाइपरटेक्स्ट प्रोटोकॉल, ऑप्शन डी हाइपर ट्रू प्रोटोकॉल। एक एटा भितर करेक्ट ऑप्शन तो हैछे हाइपरटेक्स्ट ट्रांसफर प्रोटोकॉल ऑप्शन ए, ए इज द करेक्ट ऑप्शन हाइपरटेक्स्ट ट्रांसफर प्रोटोकॉल। नेक्स्ट क्वेश्चन तो हैछे इन कोल्ड कंट्रीज अल्कोहल इज प्रिफर्ड टू मर्क्यूरी एज ए थर्मोमेट्रिक लिक्विड बिकॉज ऑप्शन ए अल्कोहल इज ए बेटर कंडक्टर ऑफ हीट, ऑप्शन बी अल्कोहल इज चीपर देन मर्क्यूरी, ऑप्शन सी अल्कोहल हैज ए वेरी लो फ्रीजिंग पॉइंट, ऑप्शन डी अल्कोहल कैन बी कलर्ड एंड देयरफॉर गिव्स बेटर कंट्रास्ट। एक एटा ऑप्शनर भितर करेक्ट ऑप्शन तो हैछे ऑप्शन सी, सी इज द करेक्ट ऑप्शन अल्कोहल हैज ए वेरी लो फ्रीजिंग पॉइंट। नेक्स्ट क्वेश्चन तो हैछे टेलीविजन सिग्नल्स कैन नॉट बी रिसीव्ड ऑर्डिनरीली बियॉन्ड ए पार्टिकुलर डिस्टेंस ड्यू टू ऑप्शन ए कर्वेचर ऑफ द अर्थ, ऑप्शन बी वीक एंटेना, ऑप्शन सी absorption of signals in the air, option D weakness of the signals. एक एटा option और भीतर correct option तो हैछे option A, A is the correct option curvature of the earth. Next question तो हैछे fission reaction takes place in option A nuclear reactor only, ऑप्शन बी एन एटॉमिक बॉम्ब ओनली, ऑप्शन सी ए रिएक्टर एज वेल एज एन एटॉमिक बॉम्ब, ऑप्शन डी द सन। एक एटा ऑप्शनर भितर करेक्ट ऑप्शन तो हैछे ऑप्शन सी, सी इज द करेक्ट ऑप्शन फ्यूजन रिएक्शन टेक्स प्लेस इन ए रिएक्टर एज वेल एज एन एटॉमिक बॉम्ब। नेक्स्ट क्वेश्चन तो हैछे द एज ऑफ द अर्थ कैन बी एस्टिमेटेड बाय ऑप्शन ए एटॉमिक क्लॉक, ऑप्शन बी यूरेनियम डेटिंग, ऑप्शन सी कार्बन डेटिंग, ऑप्शन डी नान ऑफ दि एबोव। एकटार भितर करेक्ट ऑप्शन तो हैछे ऑप्शन बी, बी इज द करेक्ट ऑप्शन द एज ऑफ द अर्थ कैन बी एस्टिमेटेड बाय यूरेनियम डेटिंग। नेक्स्ट क्वेश्चन तो हैछे द प्रोसेस ऑफ elimination of water from any system is called option A oxidation, option B reduction, option C distillation, option D dehydration. ए चारिटा ऑप्शनर भितर करेक्ट ऑप्शन तो हैछे द प्रोसेस ऑफ elimination of water from any system is called option D is the correct dehydration, system is called dehydration. Next question तो हैछे द ह्यूमेन बॉडी
contains the maximum amount of option A proteins, option B fats, option C water, option D plasma. Is it option number correct option to is option C. C is the correct option. The human body contains the maximum amount of water. Next question to is Upanishads are books on option A religion, option B yoga, option C philosophy, option D law. Ekta option meter correct option to hoise Upanishads are books on option C philosophy. C is the correct option. Next question to hoise In which of the following moments did Mahatma Gandhi undertake hunger strike as a weapon? Option A, Ahmedabad. Option B, non-cooperation. Non-cooperation movement. Option C, Bardoli. Option D, Bardoli Satyagraha. Option D, Rowlatt Satyagraha. In which of the following moments did Mahatma Gandhi undertake hunger strike as a weapon? Your correct option to is option A. A is the correct option. Ahmedabad 1918. Next, or third question is, when did Muslim League adopt self-government as one of its objectives? When did Muslim League adopt self-government as one of its objectives? Option A 1911, option B 1912, option C 1919, option D 1920. A kitar bhitorot correct option to bondhu bandhobi hokol apnaloke muk video tur hekot comment box ot comment kori janabo jodi mur video tu sai bhal pale like koribo share koribo comment koribo ar logote मोर चैनल तो सब्सक्राइब कर दी मोर वीडियो तो हेकलैक चार बहुत बहुत धन्यवाद।